హాయ్ ఫ్రెండ్స్, మోక్ష వ్లాగ్స్ స్వాగతం. హాయ్, ఈరోజు నేను పిల్లలు ఎంతో ఇష్టపడే కలర్స్ దోశలు ఎలా చేసుకోవాలో నేను ఈరోజు మీకు చూపిస్తాను. ఫస్ట్ దోశ వచ్చేసి నేను పాలక్ దోశ చూపిస్తున్నాను. అందుకని చెప్పేసి ఒక కప్పు ఇలా పాలకూర తీసుకున్నాను. అందులోనే నేను 4 పచ్చిమిర్చి, 1/2 టీ స్పూను జీలకర్ర వేస్తున్నాను. వేసి మెత్తగా పేస్ట్ సిద్ధం చేసుకుందాము. ఫస్ట్ మెత్తగా పేస్ట్ చేసుకున్నాం కదా, ఇప్పుడు మనం దోశ బ్యాటర్ తీసుకుందాము. వేరే బౌల్ నేను కప్పు తీసుకుంటున్నాను దోశ బ్యాటర్ అనేది. ఇప్పుడు అందులోనే మనము పాలకూరతో పేస్ట్ సిద్ధం చేసుకున్నాం కదా, అది ఇప్పుడు వేస్తున్నాను. పిల్లలు కూడా రొటీన్ దోశలు అంటే ఇష్టపడరు కదా, అందుకని చెప్పేసి ఇలా వెరైటీగా కలర్స్ దోశలు చాలా టేస్టీగా ఉంటాయి. పిల్లలు కూడా ఎంతో ఇష్టపడతారు. ఇలా వేసుకున్న తర్వాత ఇలా మిక్స్ చేసుకోండి. ఇలా బాగా బ్యాటర్ని ఇలా బాగా చక్కగా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు మనం దోశ వేసుకుందాము. ముందుగా స్టవ్ ఆన్ చేసుకొని ఇలా పెనం పెట్టేసుకుందాము. అది హీట్ అయిన తర్వాత పెనం హీట్ అయిన తర్వాత మనం పాలక్ దోశ రెడీ చేసుకుందాము. ఇప్పుడు ఇలా బ్యాటర్ తీసుకొని ఇలా దోశ వేసుకోండి. ఇలా ఈవెన్గా స్ప్రెడ్ చేసుకోండి. ఇప్పుడు కొంచెం ఆయిల్ వేసుకుందాము. ఇలా మీరు నెయ్యి అయినా వేసుకోవచ్చు. దోశ వేరే సైడ్ ఇట్లా టర్న్ చేసుకున్నాము. చక్కగా కాలింది కదా, ఇప్పుడు ఇలా టర్న్ చేసుకొని ఇలా ఇప్పుడు ఒక ప్లేట్లో సర్వ్ చేసుకున్నాము. సెకండ్ దోశ క్యారెట్ దోశ ఎలా చేయాలో నేను చూపిస్తాను. ఇప్పుడు సన్నగా ఇలా కట్ చేసుకున్నాను క్యారెట్ ముక్కలు. ఒక కప్పు తీసుకున్నాను. అవి మిక్సీ జార్లో తీసుకోవాలి. తీసుకున్న తర్వాత మనము 1/2 టీ స్పూను జీలకర్ర వేసుకున్నాము. జీలకర్ర ఇప్పుడు వేసుకోవచ్చు, నేను వేయట్లేదు. ఇప్పుడు ఇది మెత్తగా పేస్ట్ చేసుకున్నాము. ఇలా క్యారెట్ని మెత్తగా పేస్ట్ చేసి సిద్ధం చేసుకున్నాము కదా, ఇప్పుడు ఇలా పేస్ట్ మెత్తగా చేసుకోవాలి. ఇప్పుడు మనము క్యారెట్ దోశ పిండి తీసుకుందాము. మనము ఇది ఇలా నేను కప్పు తీసుకుంటున్నాను. ఇందులోనే మనం ముందుగా పేస్ట్ సిద్ధం చేసుకున్నాం కదా క్యారెట్తో, ఆ క్యారెట్ పేస్ట్ అనేది నేను దీంట్లో తీసుకుంటున్నాను. నేను దోశ బ్యాటర్లోనే ఉప్పు వేసి కలుపుకున్నానండి, అందుకని మీకు ఉప్పు వేసినట్టు చూపించట్లేదు. ఇలా వేసుకున్న తర్వాత చక్కగా కలిపుకుందాం మనం. ఇప్పుడు ఇలా మిశ్రమాన్ని చక్కగా కలిపి పెట్టుకున్నాం కదా, ఇప్పుడు మనం దోశ వేసుకుందాము. పెనం పెట్టేసుకున్న తర్వాత పెనం హీట్ అయిన తర్వాత ఇందులోనే పెట్టుకొని ఇలా స్ప్రెడ్ చేసుకొని కొంచెం ఆయిల్ వేసుకున్నాము. ఇలా ఇప్పుడు దోశ చక్కగా ఇలా కాలింది కదా, ఇప్పుడు మరోవైపు మనం టర్న్ చేసుకుందాము. చూడండి, చాలా చక్కగా రోస్ట్ అయింది కదా. ఇప్పుడు మనము వేరే వైపు టర్న్ చేసుకొని మనం ఒక ప్లేట్లో తీసేసుకున్నాము. మీకు మూడో దోశ బీట్రూట్ దోశ చూపిస్తున్నాను. అందుకోసం నేను బీట్రూట్లు ఇలా సన్నగా కట్ చేసుకొని ఒక కప్పు తీసుకుంటున్నాను. మిక్సీ జార్లో వేసుకున్నాను. ఇప్పుడు మిక్సీ జార్లో వేసుకున్నాను. తర్వాత అందులోనే 1/2 టీ స్పూన్ జీలకర్ర అది మీరు స్కిప్ చేసుకోవచ్చు. జీలకర్ర మీ ఇష్టం, వేసుకోకపోవటం. ఇప్పుడు ఈ బీట్రూట్ ముక్కలన్నీ మనం మెత్తగా సిద్ధం చేసుకున్నాం కదా, ఇలా మెత్తగా
చూడండి ఇలా మెత్తగా పేస్ట్ సిద్ధం చేసుకున్నాం కదా. చేసుకున్న తర్వాత మనము ఇప్పుడు అట్టుపిండి బ్యాటర్ అనేది ఒక బౌల్లో ఇలా నేను బౌల్లోకి దోశ బ్యాటర్ అనేది ఇట్లా తీసుకుంటున్నాను. స్టవ్ కదా, టీ స్ట్రైనర్ ఉంటుంది కదా, అందులో మనం బీట్రూట్ పేస్ట్ వేసుకొని ఇలా జ్యూస్ కింద దిగేలాగా ఇలా ప్రెస్ చేసుకోవాలి. ఇలా బీట్రూట్ అనేది జ్యూస్ మనం టీ స్ట్రైనర్తో ఇట్లా ప్రెస్ చేసుకుంటే మనకి మంచి కలర్ ఇట్లా మిక్స్ చేసుకోవాలి దోశ బ్యాటర్లో కలిసే వరకు. ఇలా ముందుగా సిద్ధం చేసుకున్న దోశ బ్యాటర్ని ఇప్పుడు మనం దోశ వేసుకున్నాము. చూడండి కలర్ చాలా ఎమ్మీగా ఉంది కదా, పింక్ కలరు చాలా బాగుంది. ఇలా ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. ఇప్పుడు ఇలా ఆయిల్ వేసుకున్నాము. ఇలా ఆయిల్ వేసుకున్నామండి. ఇలా చక్కగా నూనె వేసుకున్న తర్వాత ఇలా రోస్ట్ అయింది కదా, ఇప్పుడు మనం వేరే సైడు టర్న్ చేసుకుందాము. చూడండి చక్కగా కాలింది కదా, చక్కగా రోస్ట్ అయింది కదా. ఇప్పుడు మనం ప్లేట్లో తీసుకుందాము. 4వ దోశ మీకు ఎల్లో కలర్ దోశ చూపిస్తానండి. ఇలా దోశ బ్యాటర్ ఒక బౌల్లో తీసుకున్నాను. అదేవిధంగా చిటికెడు పసుపు వేసి, నేను ఆల్రెడీ దోశ బ్యాటర్లోనే ఉప్పు వేసి కలిపాను కాబట్టి నేను ఉప్పు వేయట్లేదు. ఇలా పసుపు వేసి చక్కగా కలుపుకోండి. ఇప్పుడు మనం దోశ వేసుకున్నాము, ఎల్లో కలర్ దోశ. ఇలా ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. ఇలా రోస్ట్ అయిన తర్వాత మనము వేరే టర్న్ చేసుకున్న తర్వాత మనము మళ్ళీ ఇట్లా తిప్పేసుకొని ఒక ప్లేట్లో సర్వ్ చేసుకున్నాము. నేను మల్టీ కలర్ దోశ పోసానండి. ఇప్పుడు నూనె వేసుకున్నాము. మీరు ఇది తప్పకుండా ట్రై చేయండి. మీకు దోశలు అనేవి ఎలా వచ్చినాయో మా కామెంట్ సెక్షన్లో చెప్పండి. ఇలా రోస్ట్ అయిన తర్వాత మనం వేరే సైడ్ టర్న్ చేసుకున్నాము. చక్కగా రోస్ట్ అయింది కదా, ఇప్పుడు మనం ఇట్లా అనుకొని మనం ఒక ప్లేట్లో సర్వ్ చేసుకున్నాం. దోశలన్నీ ఒక ప్లేట్లో సర్వ్ చేసుకున్నాను. చాలా టేస్టీగా ఉంటాయి. మీరు తప్పకుండా ట్రై చేయండి. మీకు ఎలా వచ్చినాయో నా కామెంట్ సెక్షన్లో తెలపండి. థ్యాంక్ యూ ఫర్ వాచింగ్.